안녕하세요. 오늘은 유한 선생님이 알려주신 보컬 레슨을 듣고 노래 한 곡 불러보려고 합니다. 저도 고음에서 삑사리가 많이 나는 편인데 이번 강좌를 듣고서 삑사리를 안 나는 방법 배워가지고 그대로 한번 적용을 해서 저도 한번 스틸아트의 시즈곤 불러보도록 하겠습니다. She's gone out of my life. I was wrong, I'm to blame. I was so untrue. I can't live without her love. In my life, there's just an empty space. All my dreams are lost. I'm wasting away. Forgive me, 'cause lady, what you say me, my heart belongs to you. Lady, can you forgive me? Oh, I thought to you. Lady, oh lady. 그리고 두 번째 노래는 각하의 법칙을 이용해서 이승철의 소리쳐 한번 불러보겠습니다. 많이 생각날 텐데, 많이 그리울 텐데, 많이 힘겨울 텐데, 많이 아파올 텐데, 눈을 감아보아도 너만 떠오를 텐데, 정말 보고 싶어서 그냥 혼자 소리쳐. 많이 생각날 텐데, 많이 그리울 텐데, 많이 힘겨울 텐데, 많이 아파올 텐데, 네가 보고 싶어서 숨이 막힐 것 같아. 정말 보고 싶을 땐 그냥 혼자 소리쳐. 널 가슴에 품고 난 살아가겠지. 서로 모른 척하며, 서로 잊은 척하며. yeah, yeah, yeah. 가지 말라고 소리쳐, 가지 말라고 말했어. 사랑한다고, 사랑한다고, 사랑한다고. 너만은 돌아가라고 소리쳐, 돌아오라고 말했어. 사랑한다고, 사랑한다고, 사랑한다고. 나만은 소리쳐. 겉멋이 든 것 같아가지고 너무 기분이 좋습니다. 유한 선생님 정말 많은 보컬 레슨 공짜로 이렇게 들어도 되나 싶을 정도로 정말 감사하게 듣고 있습니다. 더 많은 강좌 열어주셨으면 감사드리겠고요. 저는 더 많이 연습해서 훌륭한 노래를 부를 수 있도록 하겠습니다. 감사합니다.